무엇을 웃고 무엇을 기뻐하랴 세상은 끊임없이 불타고 있는데 그대는 암흑에 둘러싸인 채 어찌하여 등불을 잡지 않는가. 보라 입고 면허온 몸뚱이를 육신은 상처 덩어리에 불과한 것 병치레 근일세 없고 욕망에 타오르고 단단하지도 영원하지도 못한 껍데기 이 몸은 늙어서 시들고 터지기 쉬운 질병에 주머니 썩은 육신은 마디마디 흩어지고 삶은 반드시 죽음으로 끝난다. 목숨이 다해 정신이 떠나면 가을 들녘에 버려진 표주박 살은 썩고 흰뼈다귀만 둥글 텐데 무엇을 기뻐할 것인가. 뼈로서 성곽을 이루었고 살과 피로 보장이 되었다. 그 안에 늙음과 죽음, 자만과 거짓이 도사리고 있다. 화려한 황의 술에도 달아 없어지고 이 몸도 그와 같이 늙어버리지만 선한이의 걸음은 시들지 않는다. 선한 사람들끼리 진리를 말하므로 배움이 적은 사람은 황소처럼 늙어간다. 육신의 살은 찌지만 그의 지혜는 자라지 않는다. 이제 지은 일을 찾아 이리기오 저리기오 다여지만 찾지 못한 채 여러 생활 보냈다. 생존은 어느 것이나 괴로움이었다. 집을 지으니여 이제 그대를 알게 되었다. 그대는 또다시 집을 짓지 않으리. 기둥은 부러지고 속거리는 내려앉았다. 마음은 만물에서 떠나고 육체의 욕망은 말끔히 씻어버렸으니 젊었을 때 수행하지 않고 정신적인 재산을 모아두지 못한 사람은 고개 없는 목가에 늙은 백로처럼 쓸쓸히 죽어갈 것이다. 젊었을 때 수행하지 않고 정신적인 재산을 모아두지 못한 사람은 부러진 말처럼 쓰러져 누워 부질없이 지난 날을 간식거리라.